ఓకే గైస్, మరి ఇప్పుడు మీరు ఇప్పటివరకు చూసారు కదా స్టెబిలైజేషన్ ఆన్లో ఉన్నది. ఇప్పుడు వచ్చేసరికి మనకి స్టెబిలైజేషన్ ఆఫ్లో అయితే పెట్టాము. ఓకేనా? సో మరి ఈ వీడియోలో స్టెబిలైజేషన్ ఆఫ్లో పెట్టి, ఇది అల్ట్రా హెచ్డి వీడియో అన్నమాట. ఇది మనం ఇంతకుముందు వెళ్ళింది ఏంటంటే స్టెబిలైజేషన్ ఆన్ చేయగానే అల్ట్రా హెచ్డి వర్క్ అవ్వలేదు అన్నమాట, వర్క్ అవ్వదు. సో 30 FPS, ఇదేమో అల్ట్రా హెచ్డిలో కూడా ఇప్పుడు 30 FPS అన్నమాట. చూద్దాం నెక్స్ట్. ఓకే, మరి చూడండి స్టెబిలైజేషన్ దానికి దీనికి చూసారా ఎంత తేడా వస్తుందో చూద్దాం మరి. ఓకే, లెట్స్ గో. ఓకే గైస్, సెంటర్లో ఉన్నారు కదా. యా, లెట్స్ గో. సో యూహెచ్డికి ఇంతకుముందు మనం స్టెబిలైజేషన్ ఆన్లో పెట్టాము, ఇప్పుడైతే స్టెబిలైజేషన్ ఆఫ్ చేస్తాము. ఇది స్టెబిలైజేషన్ ఆఫ్ చేసిన తర్వాత ఇది మనకి అల్ట్రా హెచ్డి గైస్, అల్ట్రా హెచ్డిలోని వీడియో అన్నమాట. ఇది అంటే 4K వీడియో వస్తుంది. ఇంతకుముందు ఓన్లీ FHD అనుకుంటాను, 30 FPS ఇంతకుముందు. ఇది 4K అన్నమాట. స్టెబిలైజేషన్ అయితే ఆఫ్లో అయితే ఉన్నది. సో మరి చూడండి, లెట్స్ గో. కొంచెం పైకి పెడదామంటారా ఇది, అంతేనా? ఓకే, సో ఇంతకుముందు ఎలాగుండేది, ఇప్పుడు ఎలా కదులుతుందా, స్క్రీన్ షేకింగ్, అది ఒకసారి చూడండి వేసి అబ్జర్వ్ చేయండి. ఇంత ముందుదైతే మనం ఫుల్ స్టెబిలైజేషన్ అన్నమాట, బాగుంది. మరి ఇది ఎలాగుందో కూడా చూడాలి. ఓకే, అల్ట్రా హెచ్డి వీడియో, సేమ్ లొకేషన్ అయితే సేమ్ అదే తీసుకెళ్తున్నాను. ఇంతకుముందు అలాగే వెళ్ళినా అలాగే. ఓకే, సో మన గ్లామర్ బండి ఇది నా ఫస్ట్ కొనుక్కున్న బండి గైస్. ఇప్పటికి నేను 2012లో ఎప్పుడో కొన్నా బండి. నేను ఎక్కువగా యూజ్ చేయను వెహికల్, ఎప్పుడో ఊరు వెళ్ళినప్పుడు లేదంటే ఎక్కడి నుంచి ఎక్కడ తిరిగినప్పుడు. కానీ ఎక్కువగా నేను సైకిల్ అయితే ప్రిఫర్ చేస్తాను, పొల్యూషన్ అది తగ్గుతుందని. సో రోడ్డు మీద సౌండ్ అవన్నీ చూడండి. ఓకే, ఇది కొంచెం పైకి కడితే మీకు కనిపిస్తుంది కదా. ఓకే, స్టెబిలైజేషన్ అది చూడండి వేసి ఎలా వస్తుందో. మొత్తానికి రెయిన్ అయితే పడింది, చూసారు కదా రోడ్లన్నీ అలాగున్నాయో. ఓకే, ఇక్కడైతే మనం సైడ్ తీసుకుని లెట్స్ క్రాస్ దిస్ రోడ్, లెట్స్ గో గైస్. ఇంతకుముందు మనం తీసినప్పుడు వర్షం లేనట్టుంది కదా, ఇప్పుడైతే వర్షం పడుతుంది. ఓకే, ఓకే గైస్, మరి మొత్తానికి అలా ఉంది ఇది మాట. ఇది శాంసంగ్ F62 మొబైల్. ఓకే, ఇంకా పైకి వెళ్తున్నాం. శాంసంగ్ F62 మొబైల్. ఓకే, సో మరి చూసారు కదా స్టెబిలైజేషన్ ఆన్లోని పెడితే అది 30 FPSలో ఫుల్ హెచ్డి నార్మల్ 1080p 30 FPS. మనకి 4K అన్నమాట. ఇది అల్ట్రా హెచ్డి 4K వీడియో 30 FPS. ఇది వితౌట్ స్టెబిలైజేషన్ అన్నమాట. మన స్టెబిలైజేషన్ ఆప్షన్ అయితే 30 FPSలోని మనకి అల్ట్రా హెచ్డిలో లేదన్నమాట. సో ఇదన్నమాట గైస్ రెండింటికి డిఫరెన్స్ అయితే. సో ఎలాగుంది? ఓకే, గాలి సౌండ్ కూడా వస్తుంది స్టెబిలైజేషన్. అంత ముందుదైతే నాకు తెలిసి చాలా బాగుంటుంది స్టెబిలైజేషన్, ఎందుకంటే అది స్టెబిలైజేషన్ మోడ్ ఆన్ చేస్తాం కాబట్టి. ఇదైతే ఆఫ్ చేసి ఉంటుంది. కానీ వీడియో క్వాలిటీ అయితే ఇది కొంచెం బాగుండొచ్చు, చూడాలి నేను కూడా. ఓకే, సో మరి ఎలా ఉంది కంపారిజన్? ఇలాంటి ఏమైనా కొంచెం ఇలాంటి మోడల్స్లో ఏమైనా కంపారిజన్ వీడియోస్ మీకు ఏమైనా కావాలి అంటే నాకు కింద కామెంట్ అయితే చేయండి గైస్. ఓకేనా? నెక్స్ట్ టైం నుంచి మనం వీడియో చేయడానికి అయితే ట్రై చేద్దాం ఇలాంటి కంపారిజన్ వీడియోస్. ఓకే, సో మరి మర్చిపోకుండా ఇలాంటి మంచి మంచి లేటెస్ట్ రివ్యూస్ అలాగే గేమింగ్స్ న్యూ అప్డేట్స్ కోసం మన తెలుగు గేమర్ వరల్డ్ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా? అలాగే బెల్ సింబల్ కూడా టర్న్ ఆన్ చేసుకోండి. లైక్ కొట్టడం అస్సలు మర్చిపోద్దు, మంచి లేటెస్ట్ న్యూ గేమ్స్ అప్డేట్స్ అయితే మిస్ అవ్వకుండా ఉండడానికి. ఓకేనా? సో థ్యాంక్ యూ సో మచ్ గైస్. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. సీ యూ ఇన్ నెక్స్ట్ వీడియో. టేక్ కేర్, బాయ్.